నేను ముందుగానే పచ్చిమిర్చి అవన్నీ యాడ్ చేసుకున్నాను. ఇప్పుడు సాల్ట్ వేస్తున్నాను. ఎర్రగడ్డలు కూడా వేసుకోవాలి మనము. తర్వాత మనము కొద్దిగా సోడా పొడి వేసుకోవాలి. ఇందులోనే మనము మైదా పిండి కూడా మనము యాడ్ చేసుకోవాలండి. యాడ్ చేసుకున్న పిండిని అవన్నీ మొత్తము బాగా మనము కలుపుకోవాలి. ఉండలు లేకోకుండా మనం బాగా నీట్గా అవన్నీ ఎర్రగడ్డలు మొత్తము పచ్చిమిర్చి వచ్చేసి సాల్ట్, సోడా పొడి, మైదా పిండి మొత్తం మనం ఉండలు లేకోకుండా బాగా నీట్గా మనము మొత్తము కలుపుకోవాలి ఫ్రెండ్స్. కలుపుకున్న తర్వాత ఇప్పుడు మనము స్టవ్ ఆన్ చేసుకోవాలి. స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టేసుకోవాలండి. స్టవ్ని మనము హై ఫ్లేమ్లోనే పెట్టుకోవాలి. బాగా ప్యాన్ హీట్ అవ్వాలి ఫ్రెండ్స్. హీట్ అయిన తర్వాత తగినంత ఆయిల్ మనం వేసుకోవాలి. ఆయిల్ హీట్ అయిందో లేదో చూసుకోవాలి. కొద్దిగా ఆయిల్ హీట్ అయిందా లేదని కొద్దిగా మనం పిండి వేసుకోవాలండి. ఆయిల్ హీట్ అయింది. ఒక్కొక్కటి మనము ఇట్లా ఉండలుగా మనము నెమ్మదిగా ఆయిల్లో జారబిడ్చుకోవాలి. తర్వాత ఒక్కొక్కటిగా మనము నెమ్మదిగా మొత్తము ఇలా కలబెట్టాలండి. మనము అలా మారుస్తూ ఉండాలి. మనము మరి పచ్చిగా కాకుండా కొద్దిగా మనము బాగా రెడ్ కలర్లో మనం వేయించుకోవాలి. అలా ఇలా రెడ్ అయినటువన్నీ మనము ఒక బౌల్లో తీసేసుకోవాలండి. ఇంకా కొద్దిగా పిండి ఉంటే ఇలాగ మళ్ళీ నెక్స్ట్ కూడా వేసుకోవచ్చు మనము. ఎందుకంటే కొద్దిగా ఎక్కువగానే చేస్తే పిల్లలు స్నాక్స్ కానీ చాలా ఇష్టంగా తింటారు. బాల్స్లన్నీ మళ్ళీ మనము ఇలా తిరిగేస్తూ ఉండాలి. ఇది కూడా బాగా రెడ్ కలర్లో మనం వేయించుకోవాలండి.
తీసేసుకోవాలి ఫ్రెండ్స్. అంతేనండి, కంప్లీట్ అయింది. ఇప్పుడు మనము ఈ పునుగుల్లోన మనము పల్లీల చట్నీ కానీ పొడి కానీ యాడ్ చేసుకొని తింటే చాలా టేస్ట్ ఉంటుంది. ఇంట్లో అయితే పొడి ఉండింది ఫ్రెండ్స్. ఈ పొడితో ఇలా తింటే